శ్రీ పొట్టి శ్రీరాములు నెల్లూరు జిల్లా కలెక్టర్కు రైతుల సమస్యలపై వినతి పత్రం అందజేసిన ఆర్పీఐ పార్టీ జిల్లా అధ్యక్షులు ఎస్కే మాబు. ఆంధ్రప్రదేశ్ శ్రీ పొట్టి శ్రీరాముల నెల్లూరు జిల్లా కలెక్టర్ హిమాన్ శుక్లాను శుక్రవారం ఉదయం మర్యాదపూర్వకంగా కలిసిన ఆర్పీఐ పార్టీ శ్రీ పొట్టి శ్రీరాములు నెల్లూరు జిల్లా అధ్యక్షులు ఎస్కే మాబు మరియు పార్టీ నేతలు జిల్లాలో రైతులకు పెద్దపీట వేయాలని, జిల్లాలో ప్రతి ఒక్కరికి సామాజిక న్యాయం అందే విధంగా చూడాలని కలెక్టర్ను కోరారు. ఈ కార్యక్రమంలో ఆర్పీఐ పార్టీ జిల్లా ప్రధాన కార్యదర్శి పట్టపు రంగారావు, జిల్లా ఉపాధ్యక్షులు బత్తల మధుసూదన్, పార్టీ నాయకులు దుంపల సుబ్బారావు, ముసలి జయరాజ్ తదితరులు పాల్గొన్నారు. Get your personal loan today through BSK Associates. యువ భారత్ టీవీ నందు మీ పర్సనల్ ఇంటర్వ్యూ మరియు వ్యాపార ప్రకటనల కొరకు ఈ నెంబర్ని సంప్రదించండి. వీక్షకులకు ధన్యవాదాలు.